វេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីបាទជនច័ន្ទវត្តស៊ូមជម្រាបសួរលោកអ្នកស្ដាប់ទាំងអស់ពីរាជធានីភ្នំពេញបាទដោយលោកនាយបានជ្រាបហើយនាទីវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីនាពេលនេះគឺជានាទីពិសេសមួយដែលយើងបន្ថែមពីព្រោះដោយលោកនាយបានជ្រាបហើយលោកប្រធានគណៈបក្សសង្គ្រោះជាតិសាម NC ទើបតែអញ្ជើញមកដល់ប្រទេសកម្ពុជានាព្រឹកមិញនេះដែលយើងបានអញ្ជើញគាត់មកក្នុងបន្ទប់ផ្សាយរបស់វិទ្យុអាស៊ីសេរីនៅក្រុងភ្នំពេញអមដំណើរជាមួយនឹងលោកអនុប្រធានកឹមសុខាផងយើងចង់សួរគាត់មួយចំនួនអំពីយុទ្ធសាស្ត្ររបស់ពួកគាត់ដើម្បីចរចាបញ្ចប់ភាពត្រលច្រកជាមួយនឹងគណៈបកប្រជាជនកម្ពុជាបាទខ្ញុំបាទសូមជម្រាបសួរអាដាមសាមរិស៊ីនិងអាដាមកឹមសុខាបាទបាទសំណួរទី1នេះខ្ញុំបាទចង់សួរទៅអាដាមសាមរិស៊ីអាដាមមួយឆ្នាំគត់ហើយដែលអាដាមវិលត្រឡប់មកប្រទេសកម្ពុជាវិញគឺថ្ងៃទី19ខែកក្កដានេះជាគូមួយឆ្នាំនៃការវិលបន្ទាប់ពីអាដាមត្រូវគេកាត់ទោសហើយមិនអោយចូលស្រុកមកវិញនេះបាទខ្ញុំបាទចង់សួរថានេះជាការក្រុងទុកជាមុនដែលមកចំគូមួយឆ្នាំហ្នឹងឬមួយក៏មកពីមានបញ្ហាតំណាងរាជរបស់គណៈបក្សសង្គ្រោះជាតិ7រូបត្រូវគេចាប់ដាក់គុកព្រីសរហើយនឹងរួមទាំងសកម្មជនម្នាក់ទៀតនឹងជាការរៀបចំទុកជាមុនក្នុងការវិលត្រឡប់មកពីនេះឬមកពីមានវិបត្តិបាទអាដាមជួយមកថារៀបចំទុកជាមុនក៏បានពីព្រោះថ្ងៃនេះជាថ្ងៃល្អបាទប៉ុន្តែហេតុផលចម្បងដោយសារព្រឹត្តិការណ៍ថ្មីៗនៅប្រទេសកម្ពុជាការចាត់ចងឃុំឃាំងដំណាងរាជគណៈបកសង្គ្រោះជាតិសកម្មជនគណៈបកសង្គ្រោះជាតិឃើញថាមានភាពតានតឹងយ៉ាងខ្លាំងបាទហើយខ្ញុំពន្យល់ឃើញថាជាឱកាសមួយដើម្បីរកដំណោះស្រាយរួមចំពោះបញ្ហាទាំងអស់ដែលយើងកំពុងតែប្រឈមមុខដែលប្រទេសយើងកំពុងតែប្រឈមមុខមិនមែនតែរឿងតំណាងរាជសកម្មជនគណៈបក្សសង្គ្រោះជាតិដែលត្រូវគេចាប់ឃុំឃាំងនោះទេគឺបញ្ហាសិទ្ធិសេរីភាពក្នុងការសម្ដែងមតិក្នុងការជួបជុំគ្នាការបើកទីលានប្រជាធិបតេយ្យវិញហើយរករូបមន្តណាមួយដើម្បីឈានទៅមុខឲ្យគណៈបក្សទាំងពីរដែលតំណាងឲ្យប្រទេសកម្ពុជាតំណាងឲ្យប្រជាធិបតេយ្យខ្មែរអាចសហការគ្នាបានធ្វើឲ្យប្រទេសកម្ពុជាយើងមានលំនឹងមានស្ថិរភាពមានសន្តិភាពតែសន្តិភាពប្រកបដោយសេរីភាពនិងសន្តិភាពប្រកបដោយយុត្តិធម៌បាទអរគុណអាដាមពេលបិទទៅខ្ញុំបាទនឹងសាសួរអាដាមអំពីផែនការក្នុងការចរចាក្នុងការដោះស្រាយភាពទាល់ច្រកនយោបាយនៅកណ្ដាលចុះប៉ុន្តែដែលហេតុថាអាដាមក៏មានប្រសាសន៍ថាមកនេះក៏ផ្នែកមួយសំខាន់គឺមកដោះស្រាយពីរឿងបញ្ហាដែលសមាជិកតំណាងរាស្ត្រជាប់ឆ្នោតរបស់អាដាមដែលជាប់គុំខាំងនឹងដែរខ្ញុំអាចចង់សួរសំណួរនឹងមុននឹងឈានចូលទៅដល់បញ្ហាតំណស្រ័យនយោបាយតើអាដាមគិតយ៉ាងម៉េចដែរចំពោះអំពើព្រឹត្តិការណ៍ដែលកើតឡើងនៅបុកស្ពីននេះថ្ងៃទី15កក្កដារហូតដល់មានការវាយបន្ទាប់គ្នាហើយក៏មានការចាក់តំណាងរាស្ត្ររបស់គណៈបកអសង្គ្រោះជាតិនឹងដែលហេតុថាអាដាមកឹមសុខានៅក្នុងស្រុកឯបានតាមដានសេចក្តីរឿងជិតជាងគេខ្ញុំបាទចង់សួរសំណួរនេះទៅអាដាមកឹមសុខាមុនអាដាមមានទស្សនៈបែបណាដែរមានការមានប្រតិកម្មបែបណាដែរចំពោះព្រឹត្តិការណ៍កន្លងមកនេះខ្ញុំយល់ឃើញហើយខ្ញុំបានមើលឃើញនៅភ័ស្តុតាងជាច្រើនដែលអ្នកសារព័ត៌មានជាតិអន្តរជាតិក៏ឃើញយ៉ាងដែរអង្គការសង្គមស៊ីវិលក៏ឃើញដូចគ្នាដែរថាអង្គើហ ংস ាដែលកើតនៅក្បែរទីលានប្រជាតៃថ្ងៃ15នេះគឺបង្កឡើងអ្នកផ្ដើមឡើងដោយក្រមសន្តិសុខរបស់គណៈបកប្រជាជនកម្ពុជាយើឃើញផ្ោះតាងច្បាស់ណាស់ពួកគេដឹកដំបងទាំងបាវទាំងក្រុងយើមកជាហើយពួកគេហក់ធូទៅមុនដើម្បីទាញបដាគេទាញដំបងໄວនេះគឺឃើញផ្ដើមចេញហើយហ ংস ានេះវាកើតឡើងគឺថាបន្ទុះបត្រះគ្នាទៅទាំងសងខាងប៉ុនយើងរកអ្នកផ្ដើមដែលកាន់ដំបងនោះគឺជាក្រុមសន្តិសុខគណៈបកប្រជាជនកម្ពុជាដែលពីមុនថាខាងគណៈបកប្រជាជនកម្ពុជាគេថាអាខ្លាចក្រុមទី3មកប៉ឥឡូវឃើញក្រុមទី3ហ្នឹងគឺអ្នកដែលវាយមុនគេនោះគឺក្រុមរបស់
คณะปัจจุบันการปัจจัยแต่มาดองเฮ้ยเราหดกีกรุ๊ปนี้กีชื่อสะใจแต่งออกนี้เฮ้ยเรื่องให้แต่งออกนี้นะชมสมปัจจัยจุนท่ามนตรีหรือไปกับจุนตำนางเรียรบกคณะปัจจุบันครูจีดอัมเนียนข้อไอซ่อบ่าชีวิตแท้ไปกับจุนตำนางเรียแจ้งเปิดรูปหนึ่งสะการัยมารูปเตี้ยได้กิจจับเยอะแต่คมแข็งจอดประกันนี่คือกอดอัมเนียนข้อไอผันไตซ่อคือกอดเพื่อดอยอหังสาประประสิทธิ์สันเพียบให้ผู้กอดมีแต่ช่วยเรียงคอดแข็งกับอ้อยเมียนอำเภอหังสาเตี้ยโดยเช่นนี้เพื่อใบนี้จับผู้กอดเยอะแต่ดักคมแข็งให้อักเราะเชียงเปลนานาถึงอ้อโนสนองกาโยกอดแต่ไว้ขนอแต่กรอยเชียงเจ้าพร้อมแต่เตี้ยโดยเฉพาะเรื่องนี้คือสาหาวปริศัยให้เพื่ออ้อยผู้ยึดชมชิงชักนะบ่าปิดบ้านหนึ่งตรอมนะบ่าโดยเฉพาะชมส่งไปเจ้าท่าไปกับชนดำนางรีจอบชนอดบ่ยึดชมแต่ผมประรูปหนึ่งบอกกันเลยมาเนี่ยที่นู้นคือขมิ้นเข้าไปตีโดยเฉพาะยืงส่งอ่อยดอกเลยเต้าแต่ดอกเลยหายยืงมันสกัดจิตได้ขาดเมื่อมันเมียนกะดอกเลยชมส่งไปเจ้าชุนท่าปุ่ยยึดชมอ่อยเข้าตีปุ่ยยึดชมประปราศใส่เพียบโดยอาหารซาโดยซ้ำเต็มทีหายกระนั้นปะส่งตุ้ยจิตอัดมินไอเข้าซะมาปิดพุทธจิตสัตว์ไรเพียบประบอกปิจิบรอดมันเนี้ยมันเนี้ยคือสำแดงมาเตะโดยสันเตปิธีจึงหายตีปีคือข้อฉบับเพียบการได้จอดประกันเต่าเลือไปกับจนดำนางที่จอดชนะเนี่ยแล้วนี่ชมสู้สมนัวเต่ากรมประสาทฟอมโดยไปจับตาปุ๋ได้จอดจอดผมเปรูไปกับจนจอดชนะเปรูเนี่ยตาอ้อลูกแต่ตัวสกอตก็ที่ดำนางเรียได้หรือเตะแต่ตัวสกอตแต่ชีดำนางเรียได้หรือเต้ไอ้บริษัทจิตกรรมขณะปะจิตจนก็ท้าสเพียก็ได้บางนี่คือครบไปผัวประกาศสกุลเพียบให้บ้านประกาศสกุลเพียบให้เมียนในท้าเตียงออกเนียนั้นคือชีดำนางเรียให้บริชีดำนางเรียให้คือเมียนอภัยไอ้กิเลสตามฉบับรัฐธรรมนูญบ่เมียนอภัยไอ้กิเลสให้มุ่นหนึ่งเจ้าเด็ดไปติดดำนางเรียนามเนี่ยได้เมียนอภัยไอ้กิเลสให้ตัวแต่เอาสเพียปีเพียบไปอันนั้นมัดดอกสันจัวสันปนี่อัดเงียนจัวอัดเงียนดอกต้องจีตุลาการต้องจอดเยอะแต่ไม่ดองนั้นเบอร์สันก็จีตำนางเรียกแต่ด้วยตัวเองเบอร์สันขณะปัจจุบันหรือก็กรมสารธรรมนุนจุลทากรนั้นเหมือนแมนตอนจีตำนางเรียกเต้บอร์เหมือนแมนจีตำนางเรียกอัดตอนเมียเพย์ไอ้สันเต้จอดบ้านปนบอร์เหมือนแมนจีตำนางเรียกเต้รอดสเพียนั้นอัดตอนเมียตำนางเรียกกรุบจำนวนเด้คือตามฉบับทาตอนเมียนอย่างติดมารอยมาเพยจังบาสนาจีกอดเหมือนแมนตอนตัวสกอลทากอดจีตำนางเรียกเหมือนตอนเนี่ยเพยอักเสบเด้อาจจอดกอดบานจังคือเมียนในท้าสเพียนั่นคือสเพียอัดกรุบตึกโดยกิจสลบท่านจังคือสเพียอัดสลบฉบับหรือใช่หายรถท้าบาสับไหนก็อัดสลบฉบับจังให้บางก็ประพฤติอำเภออัดสลบฉบับจีจันบ่าโอ้คุณอาดอมบานมีภาษาท่าอาดอมชื่อจับนะหายเหมือนสกจิตตาบ่มันสกจิตนั่งตังคลุนแต่จีจงเจ้าหรือมวยก็อายคลายจีดามเจ้าดังเป็นประดองได้รีบปิดประดังตัวเองประดองบ่ายดังจุดท่าอยู่ท่าจุดติดทอจุดปูกรมไอ้ดังช่อมมันได้เป็นจุดเนื้อเลยตุลาการนั่งเต้ไอเมทีวีบอกช่อมสหการัยช่อมคลาดได้กิจจิตสนั่นกิจกอลเจ้ากรมสกอลปริญญาเนี่ยเนี่ยปนโกนส่งไปจะสักเงียบบอกเจ้ากรมปริญญาเดี๋ยวเจ้าเนี่ยกอดบ้านยีประปุกช่อมท่าตามเปิดปวกกอดมันดังเธอไหมเมื่อกี้เป็นเชียร์ไปเลยมอยเธอกอดเหม็นดังไงดังกะอันใดนั่นเหมือนเต้าเจ้าตาดิอัดเม็ดเถิดเขาเจ้าตัวก็เป็นแต่เป็นเชียร์ไปเลยมาเชิงก้มหนียีท่าตัวลาตกอ้อยตัวลากาบอกเสียตัวลากานะบอกเอาในเจ้าครองปริญญามูจุ่มนูนกีจังบานจุดติดพอได้ปัญแต่โดยสารกับนิดอยู่บ่ายนะสักขนาดกับนิดอยู่บ่ายจึงให้มันไปชี้พรวดต่างอ้อคอมปอชอไอ้กระนั้นปะสังคุชิตเช่นนี้ดำใบตัวรบจุดถอยก้อนดำใบแก่ประพันตลาดก้าไอ้กระดิ่งละเวงดำใบสิกระจุดถอยนั่งซ้อมเพียบต่างอ้อเหนียงบาดอดัมซ้อมเรื่องชงจังสู่อดัมจุดนี้อดัมก็ปักกาปรึกมินได้ทานหนึ่งจูรุ่มรุ่มดอกตีเรียนพิจิตรปฏายมาเวงลงเปสกกรรมมวยบออดัมเดินเชื่อมมาเวงนี้ขนมจำนองเปสกกรรมดอกเตี้ยโดยเฉพาะเปสกกรรมนี้มันคบเนี่ยแต่หนึ่งเปสกกรรมรบบอลูกไส้มูสคู่รบบอลูกลงรีไอจดามเต้ารุ่มดอกแบบนั้นหนึ่งเตอร์ตีเรียนพิจิตรปฏายเตี้ยดำใบเกจับมาดองมาแนะมาดองมาแนะนั่งเฮียนฝึกแบบนั้นเตี้ยหรือมวยเมียนจุดสาบานะเด็กชมบ้าน
นยีประมาณนี้ก็มาบางปราเตียรุมดอนะแต่ดันดาอมยกปีนามอกครมมวยแต่ปัสติจุบวยครมมวยเจี๊ยบมันแมนมีนในจังเจี๊ยบขยำบ้านสนาเอาเมียนดำนอสไรรวมดำนอสไรรวมนึกวิเคราะห์ดันดับชราปัญหาคือดอสไรชราปัญหาติมติมขี้ปัญหามวยเดี๋ยวยังเติร์ดอสไรมุนเก๋นะปัจจัยเถื่อเถื่อเพลียมเพลียมติดติมขี้คือดอสเลงดอสเลงเนี่ยได้จอบคมแข็งไปนี่นะให้ปัญหาได้เติร์ดอสไรติมติมขี้คือบางที่เรียนไปเจอจะปัจจัยลางเวงให้พัดดอลสิทธิ์สไรเพียขนมกาส่วนใดมาเต้ขนมกาจุบจุ่มขี้จูนดอลปจีเรียกขมายตามวิธีจอจ้าหรือเป็นตามวิธีปัดการบาดวิธีจอจ้าสวายเงรกดมนักสลายร่วมครอบดนตับปัญหาอย่างอ้อในยื่นกุบงได้เรียบร้อยนี่บาดบาดแอดดอมมีภาษาทานหนึ่งจังมีการจอจ้าในดาวมาติดกล่าวนี่คือมีในทัดไงจันตีมาเพย์มวยกะตานนี่ហើយទាំងអស់គ្នាក៏កំពុងទៅតាមដានថានៅថ្ងៃច័ន្ទទី21ខែកក្កដានេះបណ្ដាញបញ្ញវន្តនិស្សិតបញ្ញវន្តអីហ្នឹងបដិញ្ញាចិត្តថានឹងមានការដើរហាយញាត់មួយដើម្បីយកញាត់ហ្នឹងទៅដាក់ស្ថានទូតនៃប្រទេសធំៗមួយចំនួនហើយដាក់ដល់ស្ថានទូតនៃប្រទេសវៀតណាមផងតាក់ទងទៅនឹងអ្វីដែលមន្ត្រីស្ថានទូតវៀតណាមប្រកាសថាទឹកដីខ្មែរកម្ពុជាក្រោមគឺជារបស់វៀតណាមតាំងពីដូនតាមកមិនមែនគឺតែបរាំងកាត់ហើយនៅឆ្នាំ1949ទេយើងចាំទាំងអស់គ្នាថាអាដាមសំរៀងស៊ីក៏ដូចជាអាដាមកឹមសុខាតែងតែយកបញ្ហាទួលដែរតែងតែយកបញ្ហាអន្តរប្រទេសវៀតណាមនឹងមកធ្វើជាសារនយោបាយដែរខ្ញុំបាទចង់សួរថាតើការដើរហើយក្បួនរបស់និស្សិតបញ្ញវន្តប្រឆាំងនឹងអ្វីដែលវៀតណាមនិយាយនេះអាដាមទាំងពីរគ្រប់គ្រងទេនឹងចូលរួមធ្វើបាតកម្មទេឬមួយក៏បង្ខែសាច់រឿងនឹងទៅជាការចរចាជាមួយគណៈបកប្រជាជនកម្ពុជាវិញសូមជឿអាដាមសំរិទ្ធីគណៈបកសង្គ្រោះជាតិគឺគ្រប់គ្រងការពិតគ្រប់គ្រងឲ្យលាតត្រដាងការពិតការពិតដែលមានចែងក្នុងប្រវត្តិសាស្ត្រហើយប្រវត្តិសាស្ត្របានបញ្ជាក់យ៉ាងច្បាស់ថាទឹកដីកម្ពុជាក្រោមសព្វថ្ងៃនេះគឺជាទឹកដីរបស់ខ្មែរហើយប្រទេសវៀតណាមបានទទួលកម្ពុជាក្រោមពីអាណានិគមនិយមបារាំងកាលពីឆ្នាំ1949ដូច្នេះយើងគាំទ្រការទាមទាររបស់បងប្អូនយើងកម្ពុជាក្រោមជាពិសេសចលនានិស្សិតឯសមាគមកម្ពុជាក្រោមទាំងអស់ហ្នឹងគឺការទាមទារនេះវាត្រឹមត្រូវគណៈបក្សសង្គ្រោះជាតិគឺទាមទារឲ្យទទួលស្គាល់ការពិតដែលមានចែងក្នុងប្រវត្តិសាស្ត្រតែអ្វីដែលយើងចាត់ទុកថាសំខាន់បំផុតពីព្រោះការទាមទារស្វែងរកការពិតចង់ធ្វើពីណាក៏បានដែរតែឥឡូវនេះចំពោះភាពជាប់គាំងនយោបាយនៅប្រទេសកម្ពុជាយើងត្រូវតែរកដំណោះស្រាយឲ្យបានឆាប់គឺនៅសល់តែ9ថ្ងៃទៀតយើងចូលដល់ខួប1ឆ្នាំនៃការបោះឆ្នោតថ្ងៃ28កក្កដា2013យើង9ថ្ងៃទៀតគឺមួយឆ្នាំគត់គឺជាឱកាសមួយល្អបើយើងរកដំណោះស្រាយឲ្យគួរតែរកដំណោះស្រាយឲ្យទាន់តែបានមុនថ្ងៃ28កក្កដា2014នេះដូច្នេះមួយថ្ងៃមួយថ្ងៃមានសារៈសំខាន់ណាស់កុំឲ្យកន្លងទៅដោយអត់ប្រយោជន៍បាទបាទអញ្ចឹងមានន័យថាអាដាមចាត់ទុកការចរចាពេលនេះជាអត្ថភាពសិនហើយការស្វែងរកការពិតការទីពីការពិតនឹងអាចទុកសិនបាននឹងស្រេចតែអ្នកដែលគេរៀបចំនោះគេសម្រេចទៅថាគណៈបកសង្គ្រោះជាតិគ្រប់គ្រងជាគោលការណ៍ប៉ុន្តែអតិភិបរបស់គណៈបកសង្គ្រោះជាតិហើយមិនមែនសម្រាប់តែគណៈបកសង្គ្រោះជាតិទេគឺសម្រាប់ប្រទេសជាតិយើងទាំងអស់គ្នាគឺត្រូវរកដំណោះស្រាយឲ្យបានល្អប្រសើរសមស្របដែលពាក្យគីទាំងពីរទទួលយកបានហើយបានឆាប់រហ័សអ្វីដែលយើងដែលហេតុថាមានភាគីតម្កាងអ្វីដែលភាគីគណៈបកសង្គ្រោះជាតិអាចទទួលយកបានម្ដងពីនេះបាទដូចយើងបាននិយាយហើយត្រូវតែមានការឈានាត្រូវតែរករូបមន្តណាមួយយើងមិនទាន់បានឯកភាពគ្នាលើរូបមន្តណាមួយទេប៉ុន្តែរូបមន្តមានច្រើនក្នុងការជជែកគ្នាត្រូវរករូបមន្តណាមួយជាមធ្យោបាយផ្លូវកណ្ដាលណាមួយដែលភាគីទាំងពីរទទួលយកបានហើយដែលឈានាថាកោជបនឹងមានភាពឯករាជ្យត្រឹមត្រូវកោជបថ្មីនោះនឹងរៀបចំការបោះឆ្នោតមួយដែលនឹងមិនមានបញ្ហាដោយការបោះឆ្នោតមុនទៀត
พี่ป้าจังสู้เจาะแหละแต่จะทำเอาไว้ได้อาจจะตัวโยบานอ่ะเลิกแต่ไปจุ่มน้อยสมาชิกในคณะกรรมการเชี่ยวชาญจังการบอกฉันเอาไว้ได้คณะป้าสังกูเชี่ยวอาจจะตัวโยบานน้องจุ่มน้อยสมาชิกในคณะกรรมการเชี่ยวชาญจังการบอกฉันเอาจึงได้ให้จึงจังอ้อยสมาชิกแต่งอนุเชี่ยวเชี่ยวมนุษย์ได้เหมือนแมนทักนกกรอมกันดับได้คณะป้าหน้ามวยยันในท่าเบอร์สันและสมาสพิษโกโจบอถึงอนุนุกรอมกระดับได้ขณะปะนาแต่มวยมีในแต่กรอมขณะปะปิจิจุนกามเจี๊ยหรือขณะปะบ้าหรือขณะปะสังโปรเจี๊ยคือโกโจบอนุบำราพาวย้อยอ้อยแต่ขณะปะนังมวยได้ตัวใบขณะปะนังอัดปิจิไรตัวใบกดการชนะก็กดทาชนะได้เจ้าไงนั่นไงยึดอัดจังบานนั่นไงยึดจังบานโกโจบอมวยได้มีและขณะมันบำราอ้อยแต่พาวย้อยขณะปะนามวยอารมณ์นิโก้ชั่มซ้ำฝั่งห้าจูนบอกฝนจูนดับเชียร์ทารุปมนทำไมได้กระดาปะซองครูเชียร์จังด่าเนาะมันแมนเยอะแต่ปีมามัจจะท้าเนี่ยยืมโยกแกงปิสังกุมสิวัลมาเตียนขนมสมาร์ทเพียร์ประมวลรูปน่ะคือขนมนั้นอย่าห้อยบอมพอดก็ยืมสนาไอเมียนสังกุมสิวัลใบรูปเลยนี่ชี้จมน้อยแต่ยืมจังบ้านเนี่ยดำใบไอเมียนต้นเยียบเพียร์ครงกาแดดบอมร้าพ่อประยอยบอชนอตมวยได้เฮาทาสไรตรำเตยุทธ์ทัวจังไห้คณะปะได้ขนงรัฐบาลอาสนาใบเตอร์คณะปะกราวรัฐบาลคณะปะช้างสนาใบเตอร์ไห้สังคมสิบล์ใบบังจังไห้นั่งเป็นมวยต้นเลียเพียบกันเนี่ยมันแม่นบุญมวยโดยยังกลับลือติดใบนี่ชี้สำนักว่าคณะปะสังกุชิตได้ซ้อมไอซ้อมพอลบัมพอดไห้พอลประยอยชีตบัมพอดไทยดังอาจมีการเชื่อตกจัดบำพอดบานี้ให้ชี้จมใบมวยได้จึงเคยท้าเบียร์เหมือนแมนเชียร์คณะโกโจบอชื่อบอคณะตาบ่าเคยสังคมสิบวันแล้วก็เกเจดังเหืองบอชนาวดังได้จะอาจจะรวมจมวยยังบานบ่าออกก้นจมพัวจมน้อยโกโจบอช่วงจมน้อยไปเรื่องคณะกรรมการเจนไรในสภาเองตาตรามค้างหายประเทียนปรามคางคณะปะปิจิตรกรรมปิจิตรประเทียนคณะกรรมการปรามคางคณะปะสังกูจิตเนื้อแต่ด้านรูมวยมีนรูปมูลไอ้ทวายเตียจุ่มปูคณะกรรมการสิทธิ์เพียงสมปิจิตรชุนท่าขนมโกลกาการริบจอมระบอกจุ่มกูจุ่มพ่อระบอกคณะปะสังกูจิตขนมกาจอจานี่คือยืนมีนอัตภีนกกาไก่ตำรงตีมวยไก่ตำรงกาบอกฉันเอาโดยที่บ้านจะใจเหม็นเหม็นมันแมนจึงโดตะโกโจบอปนังไอ้เถ้ามีมือยุนกาในกาดอสไซวีเวียเตียนะบ่าให้มือกาจบชมุบบอชชาวต้อยตะลุมตะเลียอันนั้นมวยนั้นภายในตีปีนี่ยังพิรัสเพียรัสเพียที่ยืนโกกาไปยืนเธอไม่เอาสเพียนั่งคือทัวกาโดยมีประสัตตะเพียบประสัตตะเพียบครองกาบ่มร้าละทิปเชิดตะไตบ่มร้าอำนาจเชิดรัฐเปิดประกอบดังใบอ้อยสะเพียต้องบำราอำนาจตัดก็ต้อนมินต้อนเหยียบเพียบนกนองนั่งคือต้อนเหยียบเพียบมินในท่าต้อนแต่ปะประช้างนั่งมินตู้ในปีปะประช้างต้อนตู้สกอลตู้ในปีปะประช้างท่าปะประช้างนั่งเหมือนแมนท่าขันเต้าแต่ประทับแถอ้อยกระดาปะกำนาจังเธอไอ้แนอางครวนสำเร็จเจอได้เธอไอ้เสียจะได้ต้อนแต่ปะประช้างนั่งมินตู้ในปีคือตัดตู้สกอลโดยฉบับแนโดยฉบับนกนองบอดเป็นเจี๊ยบในขนมไอจีดามในใช้กาใบใจต่ำในเนี่ยนี่เป็นแน่นู้มันสำคัญเชียงกาแต่เธอใส่ฉบับแต่ใบอ้อยสะเพียนต้องมีประสัทเพียบเองต้องมีประสัทเพียบสำคัญเชียงมุกต่ำในแต่เตี้ยกาหน้ายืงยิ่งแต่มุกต่ำในมุกต่ำในหายได้ละหายประสัทเพียบออดอันนั้นก็สะเพียนต้องวิออดในแต่เจ้าพูดแบบน้องเยอะคือจังอ้อยสะเพียนต้องมีต่อแบบเพียบคือตัวสกอลตัวในตีปะประช่างนั้นคือไอหนึ่งทเวกาเอาสเพียนั้นบ่มราประโยชน์พิจิตรอดบ้านบ้านสมจิตแอดอมสองในสี่มินิประธานบ้านฝึกไม่นี่มีนกาจุลพรมปีลูกอรุปเทียนกรมสกาทองได้เพียงบ้านชนาเอาบักกาจอจาหลังวิ่งโรวิ่งกระดาปะในแต่ปีคือกระดาปะสองกุญเชียนกระดาปะพิจิตรกัมพูชีให้กาจอจาการติดใจที่นี้คือกู้แต่เพื่อกำรัดกลมปูใจมาดองจำส้มรมรัฐาการปีคายเมษากันดองแต่นี่บ้านบันติกมนโจชามขมายการในเยกรุสัตสายสมเนตีพลายเนี่ยบ้านพยมจังเอาอิมีนกาจับดามกาจอจางเหล่านี้ลืมมูลฐานได้โลก
นายกรัฐมนตรีฮุนเซนบานดิจีบันเจียจีมวยเข้มให้ไปยกสายอัดยกบอกจะหลังดิ้งคือฉบับนะคือลูกนายกรัฐมนตรีฮุนเซนบานจูเปิมถ้าขนมกาชื่อรึสมาชิกกจบคือกู้เพื่อแต่มีการยุลพร้อมการไอ้กับเพียรเนี่ยระเบียงกระดับปะจางปีนี่จีกูกาดอลอ๋อได้ยืงไอ้กับเพียรเนี่ยหายคนใต้เนื้อมีนลำอัดมันแบนกระดับปะสองครัวเชียดฉลามเจ้าเด้กระดับปะสองครัวเชียดครั้งแต่สมบัญเจาะอันปีนี่เตะวิธีในการสไฟเงรอการไอ้กับเพียรเนี่ยนี่หรือฉะนั้นยืงกูแต่จูบเนี่ยหลังลิงเลื่อมูลท่านในอาวัยได้ยืงบานจะใจเนี่ยได้ยืงบานยุลพร้อมตั้งปีคายเมษาบอกมาเลยคือใบคายเชียงหายบาทบาทขอบคุณอาดัมพี่บ้านจองดังจุงเลยวิทย์อาดัมถึงปีทรวนิเยอมปีเรืองกาบอชนาวมุนันนัดตามมาตอนปีนี้ยึดดังให้ดวงเยาะรำเรียงคนสั้นโปร่งเอาเงินบอชนาวมุนันนัดแม้นกับปันในมุนตามคายคือมีในท่าจุดนู่นหายบอชนาวคายตุ่มเปิ้ลอันบอกชาวไทยปีเป็นตาจุ่มเลยนั่งข้างกระดาษปะสุนครูจีนมินจิมโฮแบบนาได้อดอมกำสังมาอยู่ชมบานจะเจจมวยเนจจุ่มลีนกาจะปนได้เกะกำร่งนั่งบกช่วยดอลปฏิกรรมเชียร์ยืงขนมกาถูกกาใกล้กำร่งกาบอกชาวนั่งเนจจุ่มลีนกานั่งให้มนตรีตูดบอกจะปนตายแต่หลุมลึกพวกชมเรื่อยๆท่าเธอยังไม่เบอร์จ้องบอชนาทชับเปลี่ยนนะตอนจะปรังปรายสำหรับจับดังไกลเปลี่ยนเราเต้าปูกาไกลตำรวจไปตรวจการปราบเปลี่ยนในปราบเปลี่ยนด้วยจดมือหลังวิ่งเลยจังด้วยเช่นพวกยึดชมเนื้อแต่ทีมที่อเมริกาบอชนาทหลังวิ่งปั้นดีอาศัยตัวเลือกเปลี่ยนไปเลี้ยได้ยืนทัวกาไกลตำรวจนั้นตาไกลอยากเปลี่ยนปัญหาบัดสั้นยืนจับชับเต้าขณีไอกระเพียบขณียืนบานชับจับดังกึศกู้ปีกาไก่ถมรงหายไก่ถมรงจับปัญหายืนในเจ็บเนี่ยแต่ถ้าปะให้ปัญหาหน้าแพ้ประมาณชั้นน้ำประมาณแค่จบอันนั้นปันยืนไว้ทำไรทางไงหน้าบ้านประชันยืนเอาไปเยียเปลือยแล้วยืนอัดตอนเถ้าขณีชั้นน้ำในชั้นน้ำคอยบ้านเถ้าขณีให้บกปุกยอมไทยเถ้าบ่ชาวชั้นน้ำคอยที่บ่ชาวมีเป็นโลเซ่มีเป็นเถ้าบ่ถูกมันตอนจ่อจากขณีพ้องมันดังจ่อจากขณีจับหายปันยืนกึศท่าเดี๋ยวกายสมรงอย่าเปลี่ยนมันได้จึงเรียนการที่มาประโยชน์เยอะฉะนั้นให้ยิงคอยปีพร้อมเพียงในหายคอยยิงจูบเนี่ยจึงเรียนการกิจกระทั่งเธอปัญหาจบป่ะจังยิงเตี๋ยบอกไปหลังบ้านบัดใต้บอกฉะนั้นยิงตกบอกให้กายอัดตอนบ้านบอกจังกระดาษปีจนได้บอกไปบ้านอาดอมเจ้าจุ่มฟูเรืองรูปผมมุนปีเพียบใบหรือหาสับบุกบุยได้เจียจุ่มเล็ดไฟจุ่มเล็ดขี้มวยนั่งบัดดอนนี่ยังไม่ใช่หรอยึดกระปงแต่จังจูขเนียงกุยขเนียงนั่นทำไมใหญ่โหไอ้จุ่มนัวบ่าเนี่ยเราจุ่มน้อยน้าจุ่มนัวปีเดียวไปจุ่มน้อยน้าจุ่มนัวห้าสิบเปียร์ลอยบกมวยไอ้พอยึดอันกุยขเนียงยึดพลองเต่าเมาพลองเต่าเมาอัดเคยเนี่ยจังปีน้ายึดกุยยังเชื่อท้าทางแดงเยอะนะทางน้อยจะตุบน้อยยังเชื่อท้าเมียนเมียนจุ่มบ่าออกคนอะไรดอกถ้าสมบัติเจ็บฟองได้ถ้ายึดเหมือนแม่นใจแต่เดี๋ยวยีนักคืนไอ้ใจแต่ท้ายยึดสมอ่างหรือวัดปีเศร้าในประเทศเนี่ยนี้จุ่มเป็นอย่างนั้นได้เกมีนกาบอชนาทมันมีนปัญหาโดยเยอะคือกาบอชนาทเกมดองดองแต่ขณะปะการทำนายขณะปะประชังคือเกตตัวเยอะตัวเยอะรัฐพอนิกาบอชนาทได้เรียบจำโดยขณะกรรมการเรียบจำกาบอชนาทไว้ดอกตรมเตยให้ขณะกรรมการเรียบจำกาบอชนาทระบกีนี้คือกีเมียนใจลึกน้องรัฐธรรมนูญระบกีโดยเฉพาะประเทศบังกลาเทศประเทศไทยประเทศฟิลิปปินส์ประเทศอินโดนีเซียรูปผมมันเป็นเมียนชานะยื่นมันอาจจะยกแต่มวยเบอร์อัดยกบ่อยยื่นคือเกียงใครเบอร์กระปั๊บยืนจนเกิดรูปผมมันเกี้ยเบอร์มันยกบ่อยคือเกียงเหมือนแม่นี่รูปผมมันเป็นเมียนชานข้าวยื่นเทอมไม่กลมอ้อยกระนักปะนามวยแต่งตั้งสมาชิกโกโจบอตามแต่จัดระบบกลุ่นแต่ไอ้เตยเมียนการโจร่วมปีกระนักปะมวยจีนเอาเมียนโตแยกเพียเนื่องจากกูกาเยื่อจังรกรูปปั้นมดน้ำวัวครองจมเน่ามารูปปั้นมดมาเพลย์สามสับนะปันใต้ก็จะใจเครียดบานยื่นไอ้ผมนัดทารูปปั้นมดน้ำวัวได้ยื่นไอ้ตัวเดียวบานจังสังขารบานออกคนอดอมขีมาสู่สมนุชรานให้เลยจังจุนลูกเนี่ยสับสู่มาดองสมจุนลูกสกปีไข่กระปงจ้าบานมาอ๋อลูกสก
บาลูกศพแต่หายจีแบกสายปูรสับบาลูกศพมันขึ้นการจอดยากเติร์นประจัยตอบมาต่อยืนดูสู้สมเลงโตมาเป็นอย่างไรนี่ดับใบโอเคเรียบจำประจัยกันที่จังหวัดสมสู่สมนูมวยเทียนปีค้างอดอมท่าไว้ได้หนึ่งจอชาทำไมนี่โดยโชว์ลืมมูลค่าจัดปีคายเมซาได้อดอมบานติเจจิมวยลูกคนแซนตามตูสับนั่งไอเฮาเปียวนั่งยังมีนลือตำแหน่งจ้าหน้าทากาเปิดนั่งอดอมจอจาคณีนั่งสังแต่ไรออกท้ายคือมอปีอดอมกำสุขาที่ได้ฝึกเรียนสเตนงคือปัญหาหนึ่งให้ได้ฝึกมีนกาจะเจียธาลูกถึงปีนั่งเหมือนไตรคณีจะดามตาลูกไอ้เบาสายจุ่มเล็กนั่งแบบน่าได้ตาลูกถึงปีนั่งเลยแต่เหมือนไตรคณีหรือมวยก็เหมือนได้ทำเหมือนไตรคณีลูกเต้ไอ้ฮัดไอ้บางจีจอจางการนั่งทายจิตไตรคณีให้ให้ทราบแต่แอดดอมกำสุขานในอเมริกาให้แต่ตัวที่ตั้งใจเป็นเลยตนาการตัววิ่งยิงเรื่องนักบอสายไม่ได้แอดดอมในถึงปีต่อไปสมจริงแอดดอมกำสุขานบนที่นั้นตามเปิดบักยมสตาร์นาวกาเจเจคณีระเวียงลูกคนสายหนึ่งลูกสามสี่ปีน้องเจเจคณีจะจีโก้เลยคันจีโก้เลยปนารมอัดอัดตัวนี่บ่าจะให้บ้านยืนตรงกาอ๋อลมอัดอะไรฉบับล่ะขณะท่าพร้อมคือกูปนันลมอัดอย่างไม่ตัวอัดตัวเนี่ยขณะท่าพร้อมคือไอ้โกจูบอไอ้กรีดเนี่ยพร้อมคือไอ้โกจูบอชื่อเดิร์ดอย่าพร้อมเปลี่ยนคือโดยไอ้กระชั้นปนันไม่ใช่ไงไอ้กระชั้นนั่นเธออย่างไม่อัดตัวอัดตัวบ้านใหญ่เนี่ยจะได้บ้านยึดท่าบ้านลูกเทียนสามสี่ท่านจังยึดหนังเถ้าท้อยังไม่มาไปกูคือแต่ไม่เจ๊เนี่ยพี่ลมอัดเป็นจะได้ดาวยึดเจ๊ลมอัดเต้าด่าเต้าอาจจะอันนั้นเป็นพื้นปัญหาตั้งแต่ดิ่มแม่ท่าเมาปีกช่อมหรือเมาปีนน่าได้คือเยอะกรมที่จะโกกาซ้อมดังสีกำสขาแต่มวยไอ้กระดอยยังคือกายังจิตใจคณีต่างอ้ออดเมียนเอาไว้ได้ยังเขาคณีกู้บ่มน้องหรือบ่ลูกซ้อมดังสีนุลูกกำสขาคือดำไปส่องกรุ๊ดแต่มวยได้โดยเฉพาะอดเมียนไอ้เขาคณีปนตาเอาไว้ได้ยังบานจิตใจลูกเทียนซ้อมสีบานเจ็ดมวยลูกสับลูกคนใส่นุคือวิธีการใช้จิตโกลจิตโกลนะให้จิตโกลโกลยิงยอมมาสิเนี่ยอย่างไม่มีอัตวันตะหัวใจใช้ยึดตะกายกมารีบจำที่อัตบอสคลำซาลมอัดดับไปฉวาหลอดนั่นให้จิตปัญหาได้กระลองมาตีแรงแต่เราดาวเตี้ยละมาเธอลมอัดเธอมาดิฉันลมอัดใครบ่ลมอัดเธอพร้อมกันแน่นั่งใจเนี่ยมาสุขใจอาตมสมรสีจะมันกาฟือลมอัดนั้นยิงผู้แต่ดอกบอสปีสาวปีมุนยิงจูบขี้ยึกยอบขนมกมรดกรมกาเงียเนี่ยปัจจัยเกิดที่โดยเจอปีบาอัดเงียนเป็นสัตว์เพียบเองรูปผมบนมวยเจี๊ยดีเตะวิธีมวยเจี๊ยดคือกู้แต่ขณะตักนอมกับปูจูบเขี้ยห้าวยกสหกะไรยกเนี่ยจะเมียนกาหรือว่ากลุ่นเรียงเรียงคลุนเจี๊ยดครมจอจ่าห้าวซัวเคลียมเพลียมซัวเคลียมเพลียมเพลียมตาเหวี่ยงเงียนรับแต่เพียบอย่างไม่อายบัดบ่ายอย่างไม่อายกายสมรู้ไอ้อย่างไม่สู้สะกะไรสู้เนี่ยจมีนได้หมอกจมวยขณะดักนอมขณะปะในมวยในมวยหายไอเธอเสกได้สำหรับบรรดาบรรดาบาทบาทปีพวกเมียนแต่ขณะดักนอมมันกับปูเลยจิตปีเสะเลยขนมชัวขณะปะปีจนได้เธอเสกได้สำหรับบาทเพียบเพียบบาทบาทแต่ตัวแต่หนึ่งสมปองน้ำพริบลูกเต็มปีแต่ดำปิดเข็มสู้น้องสู้มาดองหายมาดองเตี้ยกับปันแต่ลูกเนี่ยสนับแต่ช่างประจุนสุนดัวมาตามเฟซบุ๊กกระดอยหรือมวยตามอีเมลกระดอยตายแต่จังเข็มสู้ไปแจกมาดองเตี้ยแต่ตาสมปองน้ำพริบลูกเต็มปีนั่งอย่างไม่ได้ดีรู้อับไว้แต่การล้างนี่คือมีนการโฆษณามีนการจบสายจราหน้าทากาดาดำซำเร่งสิ่งจืดเตอร์บอร์ตีนั่งก่อจิการฝึกแต่มวยตกอ้อยลูกกำสุขาดำกำสุขาเนื้อฝึกการนั่งตาอย่างนั้นได้ไอ้ที่ผมพูดตลกกรรมสุขาคือการตะวินปัญหาเรียงแต่โทษดำเนินกิจจับตำนานรีบนักปะสงครูจีดเองจังเตอร์นะที่ผมพูดบานอาดัมซามเรนซีโจมอกวิงไอ้คือเคยท้าจิตการคือแต่ดักนี่จิตการงงเงาะดักนี่เองจังเตอร์ปัญหานั้นอาดัมสายผมพูดแบบนั้นได้บัสุ่มจีดอาดัมซามเรนซีมาดองติดพฤติกาดอสำคัญมวยในบานการล้างขนมเรียบปีประชามกับลองมานี่คือการรวบรวมคณีและคลักดูเจียธาการรวบรวมคณีหรือเวียงกระดาปะซอมแรงซีกระดาปะสิทธิมนุษย์หรือเวียงรูปเข้มซอมแรงซีหนึ่งหลบกลมสุขาคือมันกุ้งวงเตมันแท้เตมันเรื่องมอมเตแต่ของต่างอ่ะ
นี่ยนะตุ๊กจีแบบนั้นคือครบอ่ะอะไรนั่นคณะปะสองครูชิดเจตนาปะแต่มวยคือคณะปกครองจะบัดโจลคณีการวิธีนโยบายหรือเบียบทัวกาคือโดยคณีต่างอ่ะเขาจะพวกบกุลกรมสุขาบกุลสาวเดียซีมันจะมาดูแต่มวยไงคือที่ใดกูสับรั่วดำไปสองครูชิดให้ไปสกัดกรรมสองครูชิดนี่จะไปสกัดกรรมได้มีสาระสำคัญเชียงอายุชีวิตระบาดยืนเชียงบกคลแต่เกี่ยยืนสกัดโบเชียงชีวิตยืนดาบใบเอาเชียงยืนรั่วให้ดาบใบเอาเชียงยืนรั่วตอนแต่มีขณะปะส่องครูเชียงต่อเรื่องมอมดาบใบดังดาวยกเจียงจุ่มแหนจูบจีริขอบคุณอาดัมอาดัมคำสุดท้ายส่งเคยเห็นติดตัวไปไปเดียวมาเยอะดังให้ท่าจุ่มในคลั่งบอกขณะปะส่องครูเชียงเดชเนื้อโดยสาการวมหายจุ่มในเข้าบอกขณะปะที่จนคือผมใบใช่ไหมก็เพิ่มระเบียบระดับนั้นก็จะก็สังคมท่าผมใบบ้านเชื่อระเบียบผมใบนี่เป็นเช่นเช่นเช่นนั้นเวียเรื่องท่อมได้ปันใต้ไปเชียร์ประรอดลูกประร่อมพวกเดินยืนบนใหญ่ท่าชมาทุลักเถ้าตึกกระดาวก็เคยตึกกระเจ้าต้องก็คลายได้แต่ทุลักเคยมีดังนอนยืนเช่นแต่ใบบักนี่ยังให้กดความความเถ้าความสลายใช่ไหมเช่นใบบักนี่กดจะไปตามเปิดชมอคนไหนบางพระองค์ชนุชิตเอาให้ชมจมูกลูกเชียนซ้ำซีซ้ำปัญญาไงนั่งซาจะทำไมน้องเทียท่ายืนอัดใบบักเทียเตยยืนจีไดกู้สับรู้ดับใบซ้ำครุชิตขอบคุณอาดัมอันเลยนี่พิมส่งชอบตูรสัตว์เตลูกเด็ดสตาร์ทบัดดองตีท้ายใครลูกบานชอบลูกร้าปีบัดบ้องสุดจืดนะบัดตีท้ายตูรสัตว์ไงนี่มีตำนานการมันรอซะอันเลยพิมสู้ตีท้ายอาดอมตาพิมครอบหรืออาดอมกำสุขาประกาศทันหนึ่งมันมีการจอจ่าติบัดซึ่งที่อตอนดอกเลงดำนางเรียกแต่ผมปีรูภายหนึ่งสกันชุดมันแน่นงเลยพิมบัดจองสู้ถัดตาอันเลยนึงมีโดจุมโฮเตจอจามุนดอกเลงปิดว่าไงยังไงสายท้ายบัดท่าจองจอจ่าทั้งไงจันมีดอกเลงหยุดหนึ่งหรือดอกเลงสายบัดจอจ่าบานตาจุมโฮอย่างไรได้จอจามุนดอกเลงหรือดอกเลงมุนจอจ่าสมชื่ออาดอมนามุ้ยกบานชุมบ้านปิเพศาจมวยเนกาตูหนึ่งธนาดักนอมกระนาปะสังครูจีดยืงตูใบลูกประเทียนออดบานเนองสกร้อยกบยุกมาฟดอลปอนเบียนจมวยกอดได้คือยืงตรกาดสายปัญหาประเทศจีดหายปัญหาระบบสมาชิกยืงคือจิตปัญหาอัตเพียบบ้านปนตายยืงมันอาจำดอลมวยบานให้บรรจมวยเตี้ยเลยคือยืงเต่าเต้าจมวยขเนียคือเลยนักอาจารย์บานตุกจะดอกเลยกันยืนยืนเต้าจมูกขณีแม้นถ้ามันดอกเลยกันแล้วคือเถ้าจะเจ๊กขณีไปเรื่องดอกเลยพร้อมได้ลูกเทียนซำซีมีน้ำซามันนี่ไปเรื่องอะไรรุ่มแหละลำนกสไลรุ่มมันแม้นเต้าจะเจ๊กแต่เรื่องเต้าชุบนั่นแต่ไม่ดีเหยื่อแต่เต้าเถ้าดอกพวกยืนไม่ดีไปหายจะเจ๊กเหยื่อการแต่กายกำรุงใส่ใส่ที่ระเบียบใหม่ยืนจะมาจับยืนเต้าจะตุ้ดสกอร์ทาไปจะหาจังอ่อนแต่การล้างตังปิยูหาการล้างไปทำไมคือเจ็งมอกปีกาบอชนาวมันตรมตรึกาบอชนาวมันตรมตรึคือเจ็งมอกปีโดยสากโกโจบอมันตรมตรึโดยเฉพาะเรื่องแต่อ่อนนั้นคือเวียนแจ้งตรงนี่เรื่องโกโจบอหาโดยสากโกโจบอมันตรมตรึบ้านเพื่อปฏิกรรมเพื่อปฏิกรรมมีเรื่องแวงชายแต่บางทีบัดทีเรียนปิจิตรปฏายบ้านลูกใส่มือสกุลแต่ทีเจอบางทีเรียนปิจิตรปฏายโดยเฉพาะเรื่องนั้นเวียนแจ้งตรงนี่แต่อ่อนแต่เตรียมที่เอาเมียนกับดอกไส้รวมนั้นเหมือนดอกไส้มาดองคือดอกไส้แต่งโกโจบอดอกไส้แต่ปังที่เลี้ยงปิจิตรปฏายดอกไส้เสร็จเสร็จเพียบโครงการสุดใดมาแต่ดอกไส้เอาเมียนกาทีนี้ท่าหนึ่งเหมือนมีดอำเภอฮังซานจังจิตเองแต่ออกคุณอาดอมเลยนี่คือสระชอบตะลุกเนี่ยสตาร์ทปีขาดซีมเรียบมาดองเว้นไกรเมียนสำนักบานชอบเขียนขาดปัตตบองมาสมจุนลูกเพียงปีซีมเรียบบ้านบาดจีบตัวบองบาดจีบส่วนบาดยำทอปิขาดซีมเรียบต้อยยำจังตัวตัวไอ้กับบอมท่าตาไอ้กับบอมสามแรงซีดีเจอเมาปีเราไว้เนาะจัดเมียนไอ้ข้าได้จิตมงคลได้รับทับมาดับใบกับตาสายให้ตุลมีจิตจังตัวเถอะไม่ได้ไปทางจอจ้าจอจ้าลูกไม่ได้เยื่อจอจ้าเกียบใบไอ้ไอ้ก่อนเราโหดมาลองไงเนี้ยจิตมันชนะใหม่เฮ้ยมันเติมดับปนนั้งจับขี้ดักก็ปักจิตบุกเอาแหละจิตไอ้ขณะปะถึงตัวจิตนั้งเธอไอ้เก๋มาสั่นจะเก๋มโตมาไอ้จิตจับจิตบ้านสมบัติบ้านต่อคนอาดอมสมนุติมวยเมียนไอ้ไม่จิตมงคลสุภาพมาจอจ้าหรือนี่เอาไว้เด็ดทำไมนั่นคือสิเพียบกาสิเพียบกาตูเตอร์ได้ตั้งแต่ดาวประปันดังหายช่อมเชื่อท่าคณะปะปิจิจุนก็ดังครูดไหนท่าระบอมไหมดาวปิลปีพัวประเทศยืนจอบแข็งจอบแข็งนโยบาย
มีข้อบิบาฉลังให้เรื่องนี้การเดือดทนก็ถึงกี้จับคมแคลกับนางเรียนนั่นคือเป็นปฏิกรรมที่อันตรายจีดการแต่ครั้งหลังให้ดีจับกับนางเรียนมันเนี้ยมันเนี้ยนั่นเหมือนแบบจับบุกคนมันเนี้ยมันเนี้ยที่มันรุมลบเซ็ตบุกคนมันเนี้ยมันเนี้ยที่คือรุมลบเซ็ตแต่เชื่อก็รับมันเนี้ยได้ดำนางเรียนมันเนี้ยบานจะตัวสนับชาวตีมณฑลระบักล้วนให้รับทัพทอมันเลยบานใจทางดำนางเรียนมันเนี้ยมันแมนดำนางกลายไปเชื่อก็รับในขนมมณฑลระบักล้วนนี่คือดำนางเอาไปเชื่อที่ขมายอย่างมุ่งโดยใช้จับดำนางเรียนมันเนี้ยนั่นก็ทุนได้สำหรับตาผมเปิลเนี้ยใครมีกลุ่มโรงตาจับดำนางเรียนทางเทียดคือทาศพยืนคือโจลดอดำหนักการมวยดอสมอกสมัยเหมือนกันคือเละตอดกับรักมวยโดยจะรักประหารอันจังกว่าจะรักประหารมันไม่รักประหารอยู่ที่อันนี้จะรักประหารรักทับทอมมาเน้นคือรุมลูกรักทับทอมมาเน้นคือเจียอำนาจประกาไอ้กระปะจนเชื่อทาขณะปะจุจุนก็ยืนใช่ปะคือมันเติร์เชียนเติร์โจลจะดอเสียบการทุนคอยเจนิตี้คือละเมอมรักดำรักใส่รวมให้บาดของคุณแอดดอมจะสมนุติปีคำจังจืดแอดดอมกำศขาฉลาดกว่าทาจอจานั่งมาชินามมาให้ขมิ้นบางกายซะแอดดอมฉลาดแต่ยังไม่จบเนี่ยความโทรบาดองว่ามันบานไอ้หนึ่งให้มันยืนมันพร้อมโจสเพียว่าบัดซันนั้นมันบานให้ยืนโจแล้วน้องพวกยืนคอมเมนต์พวกยืนนั่งเริงมอมจมูกปิจิบรอดมาชั่งน้ำให้ก็ยืนตรอมต่อสู้บอกอัดบานไอ้เยอะไอ้ปิจิบรอดคือตามผมน้องตามสิ่งใดตรงกาดับใบพูกาไก่ตำรุงโกโจปอไก่ตำรุงสเพียเต้คือยืนนั่งแต่อัดโจจ้ะแต่เอาไว้แต่ยืนจังบานคือยืนเต้าแต่ไอ้เมียนตำนอสไรเอาไว้ได้ที่พอลประโยชน์ในระบบเชียร์ยืนเชียร์ทอมให้ยืนเคยให้ท่าทานพี่ไปแล้วเนี่ยคือเหมือนโดยมดเนี่ยชมเคยท่าแล้วนี่กระดาษปะชิชุนครูไอ้เนี่ยรถกําดาวเหมือนพวกกระดาษปะซ้ำครูเชียร์เนี่ยคือกําดาวก็กําดาวไอ้กําดาวมาเธอบาปเกินนะมาจับตำนางวิ่งไอ้ตักกุกเธอไอ้อาเกราะเลยกุกเลยแกงนะกำดาวนี่เธอเอาไปเชียร์พรอดได้เชียร์มาจับชนาวเนี่ยมาจับได้จับตำนางเกี่ยที่ข้างนั่นนะตั้งเกี่ยตั้งเยอะนะที่ข้างนั่นเราจับตำนางเกี่ยอดคล้องเจตระกุกเตะยังนะนั่นกำดาวกดดับไปเชียร์พรอดครูนัยนะกดดับนะปีกดดับอันตรายเจียนแล้วอันตรายเจียนเราเชียร์อันตรายเจียนที่มุดมาทั้งไม่กลมโจลเตอร์ยี่สองครูเชียร์นี่อย่างไม่เจ๊ขณะปะเชียร์จนเจ๊จ๊อป้าแล้วเกียนอันตรายจิตกิดดังชบาทาขณะปะจิจุนคือขอบคือบัดสักไรเพียบบัดตีเลียนไปเชียร์ไรหายจับเกียนดักกุกเปลี่ยนแล้วเอาต่างอ้อต่างองกาสัจเจียก็เจงจะได้แรงก้าปะเตรียมห้ามนายต่างอ้อก็เจงจะได้แรงก้าหายครุบสัพเพียทัศเพียสัพเพสัพเพียอันตรายจิตก็เจงจะได้แรงก้าต่างอ้อกิบสกัดอ้อจังเมียบปะเตนามวยกิอาโนสเงียมความถอเอาขณะปัจจิจุนคือจังหวะที่จะออกกามวยอ่ะแค่นี้โครงการจะแล้ววิมีนออกกาชาร์ตีใบขณะปัจจุบันแข็งปิดดับเชียร์บอลกดดับอันตรายเชียร์ขณะเอาการคลังกดดับฉบับเจ้าเทียดดับฉบับจิจวนรถทอมมโนยผมพลังรถทอมมโนยมองรถทอมนึกถ้าเกมิทสักสไลพีบแล้วก็ตกตกดับผมพลังเจ้าหรือเปล่าให้บอกว่าถ้าปู่ยึกชมตนางเหี้ยก็ตกดับอภัยอักเสบวัฒนาเหี้ยเจ้าเรื่องให้ทุกคนเหมือนเดิมจะให้ชมชื่อท่าละมอมกอดดังให้กอดเอาที่เอาขบกระไรเจ้าหมอมโยตักมาเถื่อนเจ้าเป็นต่างออกเนี่ยเต้ารวมรู้ดับใบปฏิเสธต่างออกเนี่ยอันนั้นเติบเราเปล่าหล่อการได้ไอ้ดอมท่าปู่กอดกันได้การเด็กคลังนั้นยุลดังท่าตาแห่งไอ้บางกระได้การเด็กคลังจิกการในฉุนกล้ากระเพื่อเจ้าเพื่อตั้งแต่หายรวมวยดอกเคลียร์เป็นเหมือนรวยรวมวยก่อมาปีมูลแห่งไอ้เดากันคลังมาปีกระดาปะสังครุจิตมีจมพอละเมื่อกระดาปะสังครุจิตโดยฝนสิไปถึงมณฑลตนเฉียเฉียก็กระดาวเอ้ก็เลี้ยเจ้าบ้านได้ปัญญากระดาปะสังครุจิตโชว์เรื่องมูลฐานไปย่อเชียดใช่ปะเนาะติงเหมือนรู้สำลัดเหมือนคลาดปมใบมันใบอันนั้นให้เพื่อกว่ากระดาใต้ปมใบมันใบแม่แอดอมโอปมาค่ะไงมาเพย์พรำนี่แอดอมเชื่อโจตลากาก็หาหนึ่งเต้ให้เสียไปกี่ชาติเต้บัตรอนุบัติเทียนมวยเตี้ยเต้อัดเบียดใบเต้อัดก่อนเลยตัดใบอัดใบเต้บ่าอัดใบไปเชียร์บอลแต่ความตรอการรูปรวมในการกลางบ่าบ่าไอ้ยึดดังให้ท่าแม่นอัดแม่นเมียนกรรมสถาเมียนเอสนาชีพเมียนมนุษย์ชนะบ่าไอ้เราเมียนเนี่ยสลายเชียร์สลายกระดาษปะสำครูเชียร์ฉลาดให้รูปเทียนซ้อมฤาษีกวาดดักน้อมหล่อเ
ตมกเทียดโดยใช้ออดเมียนปัญหาบ่าขอบคุณยังเชิงเชียงถ้าเมื่อกี้จับลูกกบสักขาได้มาเพย์แผลนั้นเชียงซอฟราซีก็สมโจอยู่บนลูกกบสักขาอ่ะยังเชิงกูนใจรบลูกในซาลัยแบบบอชนาทรูปเทียนไม่ให้โจอยู่บนขนาดแบบที่มันหายใจดูดิหายใจยังคือว่าลาซาแดงแดงคือกินเคยดูตาไปพบโลกจับว่าประเทียนอนุประเทียนกบาลประเซนคณะปะประชังตายมวยนะมันแม่ดอกท้อมเลยคือคณะปะประชังตายมวยอันนั้นคือรถรัฐธรรมนูญเจ้าหมอนั้นหัวปีรับพาเด็ดเขาคือแนะนำจึงลูกพลาที่ขนมปิ้งบ้างอันลูกบ้างลูกพลาสมจึงอ่ะบ้านบ้านรัฐที่เลี้ยงสุนัขมวยสองแกะโตกำลังจังสวยดอกสังจีอย่างต่างหากสมจึงเลือกที่ลูกบ้างบ้านบ้านที่เลี้ยงสุนัขมวยจะต้องหนึ่งปัญหาในลูกผลทางเรื่องการต่อจ้าและใครเป็นมาไทยบุยนั้นแต่มีเพลิงคิวปีทางคณะปฏิชนติให้การเจ้าจ้าหรือตัวอย่างไปได้บ้างจะมีสมุทรปัญญาบาทออกกฎบาทชาวบ้านก็จ้องสู้สมดุลนั่งได้ตาดอมมาดอลตามผิดปรึกมาดอลเปลี่ยนนั่งนั่งมีโทรศัพท์ตุรสับตะแกะโต้งลูกซอเพลงหรือมวยลูกคุณสายไอหรือมวยบานเพลิงคิวไว้มาได้ติสมดุลนั่งเสียดิ้งสมดุลยังได้ลูกพลาสมออกกฎบาดอับตอนมีนติลตำแหน่งตำรวจเพียรเทพเป็นคนสลับวิชูอาซีสไรมีนเนี่ยกษัตริย์อาซีสไรแต่สู้ตรับดังรอมกระดาปะปิจิจุนกัมพูชีกีชลายทากีสวากุมบัตบาดอาดอมขนงกาจอจานี่อัตถิจิจมบองไอ้พระอุปมาทับมีนเพลิงคิวเมาสำหรับมีนกาจอจาที่สัตว์นาคราวนี่แต่อัตถิไอ้ได้จิจมบองในฤทธิ์ตกจอจานั่งบนเกียร์นั่งเราเขียนความเดือดร้อนกับมันเหมือนปัญหาแต่อ่อนนั้นคือวิปจักตินเนี่ยมันอายดอกมุ้ยทุกปัญหาดอกตีเจี๊ยเจ้าเลยคือดอกมาดอกดอกแต่อ่อนอันนั้นให้เด็กจำหาท่าดอกมาสไลร่วมฉันบักกาจอจ่าตือนะเพื่อไม่เอาสมเลี่ยเพียบตัวฉลาดรอบรูปมุนนามุ้ยได้ยืงอายจะตัวยกบานจากสองขางกายตมรุงก็จบบ่เพื่อเอารับสภีดำนากาชินีอภัยไอกระซิบเนี่ยดำนางเฮียต่างอ๋อดอเลงเนี่ยดำนางเฮียได้จบคมแข็งบางกิเลนปิจิตปไตยวิ่งแต่ตัวสกอตซิบสไลเพียปิจิตปรับโครงกาจุจุมขณีโครงกาสำนักแบบเนี้ยเข้าชินีทามันเอามีนอำเภอหังซาจิตีบัตบ่าออกคุณยังเพียงสมจืนลูกนักสนับมันเนี่ยเตี้ยปีใครตรีเวงลูกโอนมาสมจืนอันนี้มิสูรู้บ้าชิมิสูรู้ชื่นดักสมรู้บ้างบ้ามาเกมจังคือแอดอมดังที่พิเศษแอดอมฟังดังที่คือถ้าการจีนไทยที่จะปรามจังเลยเมียนการหรือคดมือได้จบดำรงฤทธิ์ขณะปัจจุบันจิตแต่ยังสมบูรณ์เนาะถ้าแอดอมคือแอดอมมานั้นอาจดรอปลายอย่างนั้นหรือจอดใจในขณะปัจจุบันไอ้ก็ไอ้ดำตังคีแต่ปีนั้นจอจ่าหายก็ไอ้ดำนั่นเนี่ยตึกมาเป็นนาทีอ่อยเจ้าเงี้ยเมื่อขณะปัจจุบันมวยครบเลยเจ้าจริงเนี่ยคิมคิมซักจงเกล้านี่อดบ้านนะบ้านเองมันคือไอ้ดำตังคีแต่ไอ้ดำไอ้ดอกไฟปัญหาดำนางรีแจงอันนั้นสนับบ้านนะบ้านสนับบ้านให้ปีแบบเป็นดอกไฟหายแต่ดอกไฟบ้านถึงจะหายแต่ทีแบบตกลุ่มมาเป็นไม่ติดขนมหมูกรอบสุดเยี่ยมที่จะเอาจิ้มตะกี้จิ้มตาดำน้ำเนี่ยจับมามากรอบนึงตาแบบกรอบจมกรอยเป็นนาทีตั้งแต่ไออดอมหน้าหนึ่งกอดบานมากรอบแบบลูกตึงมือเวิร์ลคัพเฮนเนอร์โยปรีเทียเป็นเวิร์ลคัพเลยปะเนี่ยนั่นได้ชิดโกลชิดกีนั่นนั่นเนี่ยตัดมาบ้านจมลายตีมุ้ยคาเปิดจมพูสมรู้ตีมุ้ยลูกตึงปีกว่าบานเบาสายหายหายสมรู้ตีปีนั่งกอดชาวอย่างเคลย์ปนังบ้านอาดอมชาวบ้านคือเป็นสำรับสำรวมมวยจำนวนทมอมปีวิบัติใครกำหนดนี้หรือเวียงเนี่ยนโยบายนั้นให้เมียนเนี่ยวิเพียมวยจำนวนกว่าทากาเปิดนักการจิตใจขึ้นอมปีเรื่องรูปมุนปีเพียใบหาสเพียรอยบกมวยหรือมวยกว่าสมัสสเพียสเพียสมัสสเพียขณะการนักรีบจำการบอชนาทในนั้นก็จีปัญหาจำบองให้กับปัญญาปัญหาสำคัญมวยเตียนนั่นคือปัญหาพนักกำหนดตึกลางไตรสีสมอยให้ตึกหอยนั้นสมอยสีไตรนี่มีในทาเนี่ยการอำนาจปัจจุบัน
คลายเนื้อเรียสาอ้อยตึกนั่งเดินมีนแต่แต่ละโฮเต้ดังใบกับอ้อยเฮ้ยปีกัวสับปีเฮ้ยเต้คลายสมองนั่งสีปูกอดเวงดูชนให้เฮ้ยเอาใบดากาจอจากรูปจางเสียงอ้อนั่งคือเพื่ออย่างนั้นดังใบครูนเนื้อมีนอำนาจอ้อยตึกนั่งเดินมีนคงตะแปงนั่งแต่แต่ดังใบกับอ้อยสมองนั่งมือสีเฮ้ยกดกึศทาไม่ใช่สมใดเนี่ยดิพีเต้เนี่ยดิพีทาเบิดตัวแต่โรคยุนกานามุ้ยดังใบกาปีปูกอดเนื้อปีเดปูกอดอ้ออำนาจไปเด็กตึกฟรอเตอร์กับเอาสมองสีบ้านอันนั้นก็จีปัญหาสำคัญมือได้ขนมกาดอสไรพิบตัวเฉพาะในอยู่บ้านนี่แอดดอมมีเจตนาแบบนั้นได้จมพูกาวิธีแบบนี้สมจีแอดดอมสามเรศีเยื่อตรึกเวนช์ไงกาพลัดพโดที่เจียมเหมือนท็อปเต็ดแต่ดับใบสมรู้เอาเงินกาพลัดพโดนู้เยื่อกูกึศอ้อยมีการถือนี่ท่านเนี่ยได้จ่อเจงปีดำในในระบบล้วนมันไปชอบบกตัวหนึ่งครูถนัดเอาไว้ทมเทงคู่หายดูที่อ้อยมีการเกาะกระไรครองจัดท่าเป็นพิธีอำนาจอ้อยเนี่ยดอกตีล้วนบานสกเกี่ยมันมีนกลุ่มนุ่มตัวรอกเรื่องสองสับเอาไว้ดีหายกระดาปะเต็มอ้อมันแม้นกึศทางกระดาษปะในการทำนายปีนี้หรือกระดาษปะประชางปีนี้ที่ยื่นตรึงรบรูปมณนามวยดับใบที่นี่เอาปฏิยื่นเมียนสกสอบเดียบเมียนสเตเดียบเอาขมายบานสกยื่นไปยื่นจังเถรอกเรื่องบุกุลสองสักไอตามกลุ่มนุ่มอันนั้นเบี้ยปะปวลดอลสกสอบเดียบระบบปฏิจิตยื่นตรึงแต่บักตุ่มปัวประวัติศาสตร์ตุ่มปัวทำไมมวยดาวไปทีนี่ทากาปลาโรคือทวีตเอดาวิสันแต่ดีทีตีรมงอบโดยการมันจองเปียจำเตยมาไอ้ดังกรมสขาอย่างคล้ายยืนบินเตมันในตีถ้าสำคัญยึดเธอมีนจุ่มเนื้อตกจัดขณีเนี่ยเฮ้ยจึงต้องกอลพอลประโยชน์จีดทำไมต้องออกขณีการนับต้องกอลพอลประโยชน์จีดทำไมต้องออกขณีบ้านอันนั้นอดชลุกนี่เท่าไหร่ชลุกพี่ก็เขาคนนี้ติดยุ่ยบะมวยต่ำกอลพาร์ยาจีดยวนมวยพอลมาพี่จีดขมายอันนั้นก็เขาคนนี้ใช่ไหมฉันบะต่ำกอลพาร์ยาจีดแต่มวยคนนี้ยังจีดหาเขาคนนี้ปัญหาที่ปีดำใบอ้อยเชียนจารุกาเชียนตกเจ็ดเนี่ยบ้านเนาะแม้แต่มีน้ำหนักจะเอาเนี่ยเท่าแต่ก้มบังการกาชีจับอ้อยเนี่ยแต่มีน้ำหนักเด็กเนี่ยเอาเท่ามีน้ำหนักบะเนื้อแต่บะโตบะการกาชีจับมีการจอบีเตียอันนั้นมันนุ่มป่ะมันนุ่มว่ามันนุ่มไปชื่อจักก้มปากกาอันเฉินตีว่าเนาะสมจักพระดาวมันถอยมันถอยกับอ่านครูนเมียนนาเมียนกับเพลิงเมียนตุลาตาอันเชื่อไอ้กับบ้านป่วยอันไปขนอกไม่น่ากับบ้านไอ้เนาะปากกาเทียนสัวทตาตามฉบับทอมจีดเมียนนามันเนี่ยอัดสลับเถอะตามฉบับประพุทธศาสนาเมียนเนี่ยนามเนี่ยอัดบักคลวนตัวเองเถอะเต่าได้แล้วเลยใช้สองตาเปิดอ้อก้มบังการคาชิจับอ้อยเนี่ยแต่งยังยิงไปจับกาพิพิษาบอชิ้นกรรมซาดิจงกล่าวเจ้าบาทสมองคนอาดอมเป็นปีหนึ่งลูกแห่งการเป็นออกมากาซาจะยื่นจับในปีนี้